네, 처음으로 이 동영상을 찍었는데요. 들어와주셔서 너무 감사하고요. 어쨌든 오늘은 이 개구리 모자와 이 머리 위에 슬라임을 얻어볼 거예요. 자, 먼저 개구리는 비트랜드에 들어주시면 돼요. 비트랜드. 그리고 여기 있는 이거 있잖아요. 이거를 500개 모아야지 이런 걸 살 수 있거든요. 근데 라디오도 있고 여기 소매 드는 것 같은 것도 있고 뭐 그러니까 마음에 드시는 거 사시면 돼요. 그리고 왜 이렇게 오셔가지고 뭐 이런 거 화살표 따라가시면 되니까 우선은 이거를 손가락으로 탁 짚으면 살려주시면 코인이 14개 정도 들어와요. 그래가지고 500코인 모으시던지 뭐 450 모으시던지 이거 모으시던지 어쨌든 그런 식으로 하면 되는데 노동을 해야 합니다. 근데 그렇게 오래 걸리지가 않아요. 손가락으로 눌러서 이게 그렇게 느리지가 않아요. 편히 하시면 됩니다. 그러면 다음으로 넘어가겠습니다. 슬라임 모자 얻는 방법. 자, 슬라임 모자는 여기 있는 알면 제가 지금 감기에 걸려서 코드 교환을 눌러줍니다. 그리고 대문자 깜짝이야. 대문자로 누르시고 G 잠깐만 G L I M E를 눌러주시고 이거 체크 표시를 누르시면 이렇게 슬라임을 얻으실 수 있습니다. 그러면 두 개를 물통을 못 만드시면 있을 수도 있기 때문에 이것도 알려드릴게요. 자, 먼저 당연히 머리 밑몸을 눌러서 피부를 선택해 주십니다. 그 다음에 여기 고급을 여기 있는 고급을 눌러줍니다. 그리고 팔 한쪽만 할 수 있도록 뭐 오른팔 이런 식으로 누르고 요거 잠시만요. 요거를 누르고 오른팔을 다른 색으로 하고 싶으면 또 원하는 색을 눌러서 이렇게 바꾸실 수 있습니다. 저는 그냥 몸통을 눌러서 이 색으로 했고요. 이렇게 바꿀 수도 있고. 자, 그러면 저는 이만 다 알려드린 것 같으니 전 이만 가보도록 하겠습니다. 그럼 안녕.